อ่ะ เดี๋ยวมาเบิ่งเพิ่นเฮ็ดอีหยังกันนี่ครับคุณผู้ชม เพิ่นบอกว่าเพิ่นสิผัดหนู เอ้ย มีหยังมันน่ะ เดี๋ยวๆ อีหยังนี่ ไข่ บ่เอาบ่ ไส้มัน บ่ ไส้หนูนี่เขาบ่เอาบ่ บ่ ไก่ เพิ่นบอกว่าเพิ่นสิผัดหนู เพิ่นว่าเอามาโชว์แหน่ คือได้ตัวใหญ่แท้หนูนี่ แม่เอามาโชว์ก่อนนะ เขาเอิ้นหนูหยังนี่ ฮะ หนูนี่เอิ้นหนูหยังคือตัวใหญ่แท้ หนูเลี้ยงคือ หนูหยังนี่ หนูหยังเลยนี่ หนูพุก หนูพุกบ่ หนูพุกได้มาแต่ทางใดนี่ จับมาแต่ท่งเฮานี่บ่ จัก เขาบ่ได้ไปหานำเขา โอ้ย สงสัยมาแต่ในท่งนี่มั้ง ตัวใหญ่ปานนี้ ใหญ่เนาะ ประมาณน้ำหนักเท่าใดตัวนี้นี่ โอ้ ตัวหนึ่งย่างอยู่ บ่ ย่างแล้วบ่ นั่น ไสล่ะ นั่นเด้ อ่ะ เดี๋ยวไปเบิ่งทางพี้ก่อน ทางพี้ย่างก็มี ตัวนี้สิเฮ็ดหยัง ตัวกำลังแผ่อยู่นั่น โอ้ คุณผู้ชมครับ อื้อหือ ตัวบักใหญ่เลยคุณผู้ชม มันพลิกได้บ่ล่ะเนี่ย มันสิเหี่ยวับลงบ่เนี่ย อู้ ตัวใหญ่ครับคุณผู้ชมครับ หนู เพิ่นย่างหนูพุกครับคุณผู้ชม อื้อหือ สุดยอดเลย อันทางพุ้นเฮ็ดหยังพุ้น เฮ็ดบัญชีหยังพุ้นทางพุ้น ดา ดา ฮะ บัญชีแมงดาบ่ ฮะ ไส บ่ เบิ่ง อ่ะ หันมาทางพี้แหน่ หันมาโชว์แหน่ เด้ นี่หันได้ ฮะ หันได้กะละมัง แมงดาบ่ เดี๋ยว กรอกน้ำ โอ้ ออกแล้ว ออกแล้ว เอาออกแล้วตัวนี้สองตัว นั่นแมงดา ตัวนี้ผู้หรือแม่นี่ ตัวผู้บอกหอมๆ นี่บ่ เอามันตายเลยตัวนั้น เหี่ยว ๆ อ่ะ มาเบิ่งเพิ่นเฮ็ดหนูพี้ละพ่อครัวเฮา เดี๋ยวเบิ่งพ่อครัวเพิ่นล้างแล้วจั่งมาว่ากันใหม่ อ่ะ มาดูวิธีการ เขาเรียกว่าชำแหละหนูนะครับ ชำแหละหนู เขาเอิ้นภาษาอีสานเอิ้นแผ่หนูเนาะ สิเฮ็ดจั่งใดกินตัวนี้นี่ หึ ถามเมนูเขาอยู่ บ่ สิเฮ็ดจั่งใดกินหนูตัวนี้นี่ เฮ็ดกินนำกัน ก็นั่นล่ะ เฮ็ดจั่งใด สิเฮ็ดเมนูหยัง ผัดเผ็ดบ่ เครื่อง เขาเจ้าซื้อเครื่องหยังมา ผัดเผ็ดหรือต้ม บ่แม่นต้ม ต้ม บ่ได้ว่าต้มหนู อ้าว ก็ว่ามันคือต้มไก่เนาะ โอ้ ตัวใหญ่อีหลีเนาะ เป็นตามันเว้ย ตับมันคือใหญ่แท้วะ เนาะ เนาะ โอ้ ตัวใหญ่คักอีหลีเว้ย หนูตัวนี้เนาะ มากินนำกัน โอ้ หนูตัวบักใหญ่เลยคุณผู้ชม เดี๋ยวมาเบิ่งเด้อ เพิ่นสิเฮ็ดเมนูหยังเฮา เดี๋ยวเฮามาเบิ่งกัน อันนี้จับไปส่งแบบสดๆ เลยบ่ ฮะ ครับ ส่งบ้านใด แมงดาครับคุณผู้ชม ส่งทางใด ไอ้ เพิ่นสิมาเอาครับ อ๋อ คือนัดกันไว้ สิมารับเอาอยู่นี่ ครับผม อันนี้หารับซื้อได้หรือว่าเฮาหาได้ในด่างเฮาเนี่ย ทั้งหาทั้งซื้อครับ บ่ โอ้ เข้าท่าเว้ย ขยันเว้ย แสดงว่าช่วงฤดูกาลเฮ็ดแมงดานี่ทำเงินได้หลายเด้นี่ แม่นบ่ ก็ได้ค่าเหล้านะครับ บ่ บ้า ตัวหนึ่งก็ตั้ง 10 กว่าบาท บ่แม่นสิได้เป็นหลายแสนอยู่บ่ ช่วงเวลานี่ ช่วงฤดูกาลของแมงดานี่ แม่นบ่ ปีหนึ่งเทื่อหนึ่งเนาะ อ่ะ เดี๋ยวมาเบิ่งพี้ครับคุณผู้ชมครับ หลังจากที่แผ่แล้วเรียบร้อยแล้ว อื้อหือ คุณผู้ชมครับ ตัวพุ้นกำลังย่างอยู่ อ่ะ นั่นแหละครับ นั่นก็คือวิถีชีวิตของชาวบ้านที่เพิ่นทำมาหากินแบบบ้านๆ นะครับคุณผู้ชมครับ เออ ใช่ สาวมันย่างนั่นไงเฮ้ย